آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ޚާއްޞަކޮށް މާތްކުރައްވާފައިވާ މައްސަރެއް މި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ. އާދެ، އެހެން ހުރިހާ މަސްތަކާ ޚިލާފަށް މިމަހުގެ މާތްކަމާ މަތިވެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިތުރު ކުރައްވާފަ. އާދެ، މިދެންނެވި މާތްކަމާ ޚާއްޞަ ކަމުގެ ތެރެއިން ހިމެނިގެން މިދަނީ، ރޯދަވެރިޔާގެ އަނގައިން ދުވާ ވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ގޮމަ ކުސްތޫރީގެ ވަހަށްވުރެ މީރުވަސްދުވާ ވަހެއްގެ ގޮތުގަ ލެއްވުން. އަދި ހަމަ އެއާއެކުގަ އިރު އޮއްސެއްޖައުމަށް، އާދެ، ރޯދަ ވީއްލެއްޖައުމަށް ދާންދެން ރޯދަވެރިޔާއަށްޓަކާ މަލާއިކަތް ބޭކަލުން އެމީހެއްގެ ރޯދަވެރިޔާގެ ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވަމުން ގެންދަވާ. އަދި ހަމަ އެއާއެކުގަ އެމަހުގެ މާތްކަމާ މަތިވެރިކަމުގެ ތެރެއިން ހިމެނިގެން މިދާ ޚާއްޞަވެގެންވާ ކަންތައްތަކު ތެރެއިން ހިމެނިގެން މިދަނީ، ކޮންމެ ދުވަހަކު ސުވަރުގެ އެ ޒީނަތްތެރި ކުރެވޭ ކުރެވުން އިތުރު ކުރެވިގެން ދާކަމުގަ، ޝައިޠާނުންތައް ކަސްތަޅު އެޅުވުމާ، ސުވަރުގޭގެ ދޮރުތައް ހުޅުވުމާ، ނަރަކައިގެ ދޮރުތައް ބަންދު ކުރެވިގެން ދިއުމާ، އަދި ހަމަ އެއާއެކުގަ އެމަހުގަ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ މަތިވެރި ރޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެ ލެއްވި ލެއްވުން، އާދެ، އެރޭގެ ހެޔޮކަމުން މަޙްރޫމްވެއްޖެ މީހަކީ އެއީ ހުރިހާ ހެޔޮކަމަކުން ވެސް މަޙްރޫމްވެގެންވާ މީހުން ކަމުގަ ބަޔާންވެގެން ދިޔަ ދިއުމާ، އަދި ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދަވެރިންނަށް ފާފަ ފުއްސަވާ ދެއްވާނެކަން ރަމަޟާން މަހުގެ އެންމެ ފަހު ރެޔާ ޖެހެންދެން، އަދި ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރަމަޟާން މަހުގެ ކޮންމެ ރެޔަކު ބަޔަކު މީހުން ނަރަކައިން މުއްތި ކުރައްވާނެކަން، މިހިރީ އެހެން މަސްމަހާ ޚިލާފަށް މި މަސް މަތިވެރިވެގެންދާ، ޚާއްޞަވެގެންދާ ކަންތައްތަކެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންމަ މި މަހުގެ ދުވަސްތައް އަޅުގަނޑުމެން ހޭދަ ކުރާނީ ކިހިނަކުންތޯ؟ މި މަހުގެ މިދެންނެވި މާތްކަން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ކިހިނަކުންތޯ؟ އަޅުގަނޑުމެން ކުރާނީ ކޮން ކަންތައްތަކެއްތޯ؟ އެއާ ބެހޭ ގޮތުން މިއަދު އެއްޗެއް ދަންނަވާލެވޭތޯ ބަލާން. މީގެ އެންމެ ފުރަތަމަ ކަމަކީ، އެ މަހުގެ މަތިވެރިކަމަށްޓަކާ އެ މަހަށް ޚާއްޞަ ކުރެވިގެންވާ އެ ރޯދަ ހިފުން. فمن شهد منكم الشهر فليصمه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ، އެ މަހާ ބައްދަލުވެއްޖެ މީހާ އެ މަހުގެ ރޯދަ ހިފާށޭ. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން ރަމަޟާން މަހުގެ އެ ރޯދަގެ މާތްކަމާ މަތިވެރިކަން، އަދި އެ ރޯދަޔަކީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ޚާއްޞަވެގެންވާ ކަމެއްކަމާ، އެ ރޯދަޔަށް ދަރުމަޔާ ސަވާބު ދެއްވާނީ ވެސް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަމާ، އެ ރޯދަޔަށް ލިބޭ ދަރުމަޔާ ސަވާބު އިތުރުވެގެންވާކަން ބަޔާން ކުރައްވާފަ މިވަނީ. އަދި ހަމަ އެއާއެކުގަ ރޯދަވެރިޔާއަށް ޚާއްޞަވެގެންވާ، އަދި ރޯދަވެރިޔާޔަށް ދެ އުފަލެއް ލިބިގެންވާކަން ބަޔާންވެގެން މިދަނީ. އެ ރޯދަ ވީއްލާ ހިނދު، އެ ރޯދަ ވީއްލުމުގެ ސަބަބުން އެ ލިބޭ އުފަލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުވާ ހިނދުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ މީހަކަށް އެހުރި ދަރުމަޔާ ސަވާބު ފެނި އެކަމުގެ މައްޗަށް އެ އުފާވާ އުފާވުމާ، މި ހުރިހާ ކަންތައްތަކަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުދުސީ ޙަދީޘެއްގަ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފައިވާ ކަންތައްތައް. އާދެ، މިދެންނެވި ރޯދަ އަޅުގަނޑުމެން ހިފުމުގަ ރޯދަ ހިފަންޖެހޭ ގޮތް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން މި ހިފާ ރޯދަ މިދެންނެވި ބީދައިން އަޅުގަނޑުމެން ހިފުމަކީ ވަރަށް ވެސް މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، من صام رمضان إيمانا، އީމާންތެރިކަމާއެކުގަ. އަޅުގަނޑުމެން ހުރިހާ އެންމެން ހެޔޮ ޢަމަލުތައް ކުރަނީ އީމާންތެރިކަމާއެކުގަ، އީމާން ވެގެން އެ އިލާހަށް. އެހެން ނަމަވެސް، ޚާއްޞަވެގެން މިތާނގަ މިއަންނަ އީމާނަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ކުރައްވާފައިވާ ކަމެއްކަން ދެނެގެން، އެކަމަށް އީމާންވެ، އެކަން ޤަބޫލުކޮށްގެން، واحتسابا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ފުއްސެވުމާ ދަރުމަޔަށް އެދިގެން އެ ރޯދަ ހިފައިފިކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ، غفر له ما تقدم من ذنبه، އޭނަގެ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންވެ އަޅުގަނޑުމެން އެ ރޯދަ ހިފަންވީ މިދެންނެވި ފަދައިން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައިވާ ކަމެއްކަމަށް ޤަބޫލުކޮށް، އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއްކަމަށް ހިތުގެ އަޑިން ޤަބޫލު ކުރުމާއެކު، ﷲ ގެ ޙަޟްރަތުން އެ ދަރުމަޔާ ސަވާބަށް އެދިގެން. އަދި ހަމަ އެއާއެކުގަ އެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނީ، އަޅުގަނޑުމެންގެ ހުރިހާ ގުނަވަންތަކަކުން ވެސް އެ ރޯދަ ހިފާގެންކަން. އާދެ، ހަމައެކަނި ކެއުން ބުއިމާ ދެންވެސް ރޯދަ ގެއްލޭ އެހެން ކަންތައްތައް އެކަނި އަޅުގަނޑުމެން ދުރުހެލިވެގެން ރޯދައިގެ ފުރިހަމަ ދަރުމަޔާ ސަވާބު ނުލިބޭނެކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވި، من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه. އާދެ، މީހަކު ރޯދައިން ހުރެ ހަޑިހުތުރު ބަސްތައް ބުނުމާ، ދޮގު ހެކިދިނުމާ، މިފަދަ އެންމެހާ ކަންތައްތައް ކުރުމުން އެމީހާ ދުރުހެލި ނުވާ ކަމުގަ ވާނަމަ، އެމީހާގެ އެ ރޯދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާ އެއްވެސް ކަމެއް ނެތޭ، ހަމަ އޭނާ އެ ކެއުންބުއިމުން ދުރުހެލި ހުރުމަކުންނެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވަނީ، އެ ރޯދަ ގެއްލޭ އެންމެހާ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވުމާއެކު، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ގޮތުގަ، އެއިލާހު އަމުރުފުޅުތަކަށް ބޯލަނބާ ނަހީ ކުރެއްވި އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވެގެން އަޅުގަނޑުމެން އެ ރޯދަ ހިފަން. އެގޮތުގަ އަޅުގަނޑުމެން ރޯދަ ހިފާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމެއް ކަމުގަ އެ ރޯދަ ވެގެން މިދަނީ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، الصوم جنة، އެ ރޯދަޔަކީ އެއީ އައްޑަނައެކޭ، ރައްކާތެރިކަމެކޭ. އެހެންވީމަ އެ ރޯދައިން ހުންނަ މީހާ، ތިޔަބައިމީހުންގެ ތެރޭ މީހަކު ރޯދައިން ހުރެއްޖެ ކަމުގަ ވާނަމަ، އެ ރޯދައިން އެ ހުންނަ މީހާ ރޯދައިން ހުންނަ ހިނދުގަ އޭނާ ހަޑިހުތުރުވެގެންވާ ކަންތައްތަކުންނާ ފާސިޤު ވުމަށް މަގުފަހިވާ ހުރިހާ ކަންތައްތަކުން އޭނާ ދުރުހެލިވާން ޖެހޭނެ. މީހަކު އޭނަޔާ ޒުވާބުކޮށް، އޭނަޔަށް ހަޑިހުތުރު އެއްޗެތި ގޮވާ މަލާމާތްކޮށް ބަދުބަސްތަކެއް ބުނެފި ކަމުގަ ވާނަމަ، ބުނާށޭ ތިމަންނަޔަކީ ރޯދަވެރިއެކޭ. އާދެ، އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އަޅުގަނޑުމެންގެ އިވުމާ، ފެނުމާ، ދުލާ ގުނަވަންތަކުން އަޅުގަނޑުމެން ރޯދަ ހިފަން ޖެހޭކަން. އާދެ، ﷲ އެންގެވި ގޮތުގަ، ﷲ އެންގެވި ކަންތައްތަކެއް، ﷲގެ އަމުރުފުޅުތަކަށް ބޯލަނބާ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވެގެންކަން އަޅުގަނޑުމެން ރޯދަ ހިފަން ޖެހޭނީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހުގެ އެ ދަރުމަޔާ ސަވާބު ޙާޞިލު ކުރުމަށްޓަކާ ދެން އަޅުގަނޑުމެންނަށް އޮތްކަމަކީ ރޭ އަޅުކަން ކުރުން. އާދެ، ރޭ އަޅުކަން ކުރުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިވަނީ، من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. މި ބަސްފުޅުގަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ މިވަނީ، ރަމަޟާން މަހުގެ އެ ޚާޞިއްޔަތުގެ ތެރެއިން ރޭ އަޅުކަން ވެސް، ރަމަޟާން މަހުގަ މީހަކު އެ ރޭ އަޅުކަން ﷲ އަށް ފުރިހަމަޔަށް އީމާންވެ ހުރެ، މާނަޔަކީ ރަމަޟާން މަހުގަ ރޭ އަޅުކަމަކީ ޚާއްޞަވެގެންވާ ކަމެއްކަން ޤަބޫލުކޮށް، ރަމަޟާން މަހުގަ އެ އަޅުކަން އަދާކޮށް، ﷲގެ ޙަޟްރަތުން ފުއްސެވުމަށް އެދިގެން، ދަރުމަޔާ ސަވާބަށް އެދިގެން ރޭ އަޅުކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެމީހަކަށް، އެމީހެއްގެ ފާފަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ. އަދި އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދާނެ އެހެން މަސްމަހާ ޚިލާފަށް ރަމަޟާން މަހުގަ އަޅުގަނޑުމެން ތަރާވީސް ނަމާދު މި ކުރަނީ، ތަރާވީޙް ނަމާދު މި ކުރަނީ. އަދި އެ ތަރާވީޙް ނަމާދަކީ އެއީ އެހެން މަސްމަހާ މަހުގަ އަޅުގަނޑުމެން ކުރާ ނަމާދެއް ނޫން. ތަރާވީޙް ނަމާދު ހިމެނިގެން މިދަނީ ރޭ އަޅުކަމުގެ ތެރެއިން. އެހެންވީމާ، އެންމެ ކުޑަމިނުން ތަރާވީޙް ނަމާދުކޮށް، ރަމަޟާން މަހުގެ އެ ރޭ އަޅުކަން ކޮށް، ﷲގެ ޙަޟްރަތުން މި ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެން ހޯދުމަށް ގަދައަޅާ މަސައްކަތް ކުރަންވީ. އާދެ، ރޭ އަޅުކަން ކުރުމަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންގެ ސިފައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ، وعباد الرحمن الذين يمشون على الأرض هونا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުން މުއުމިނުން އެމީހުން ބިންމަތީގަ ހިނގާ ބިނގާވެ އުޅޭއިރުގަ މަޑުމައިތިރިކަމާއެކުގަ ހިނގާ ބިނގާވާނެ ކަމަށް، وإذا خاطبهم الجاهلون قالوا سلاما. ޖާހިލަކު އެމީހުންނާ ވާހަކަ ދައްކާ މުޚާޠަބު ކޮށްފި ކަމުގަ ވާނަމަ، ޖަދަލު ކުރުމެއް ނެތި އެކަމުން ސަލާމަތްވާނެ ބައެއްކަމުގަ ވާނެކަން. والذين يبيتون لربهم سجدا وقياما. އަދި ރޭގަނޑުގެ ވަގުތުތައް އެމީހުން ހޭދަކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ސަޖިދަކޮށް ރޭ އަޅުކަން ކުރުމުގާކަން މި އާޔަތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިވަނީ. އެހެންވީމަ މުއުމިނުންގެ ސިފައެއް، މުއުމިނުންގެ ސިފައެއް އެއީ ރޭ އަޅުކަން ކުރުން. އެހެންކަމާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމައަށް އީމާންކަން، އެ އީމާންކަން އޮވެ، އެ އިލާހަށްޓަކާ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ދެކިގެން އަޅުގަނޑުމެން އެ އިލާހުގެ ފުއްސެވުމަށް އެދި ރޭ އަޅުކަން ކުރަންވީ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަދި އެކަލޭގެފާނުގެ އަޞްޙާބުންގެ ވެސް ސިފަފުޅެއް. އަދި ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވެފަ މިއަންނަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރޭ އަޅުކަން ކުރުން ދޫކޮށް ނުލައްވައި، އެކަމެއްގެ މަތީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެމިހުންނެވި ކަމެކޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރޭ އަޅުކަން ކުރުން ދޫކޮށް ނުލައްވައި، އެކަލޭގެފާނު ބަލިވެ ވަޑައިގެންފި ކަމުގަ ވާނަމަ، ނުވަތަ މި ކަންނެއްކަމެއް އެކަލޭގެފާނަށް އިޙްސާސް ކުރެވި ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، ސުންނަތް ނަމާދަކަށް ވާތީވެ، އިށީނދެ އިނދެގެން ވެސް އެ ނަމާދު އެކަލޭގެފާނު ކުރައްވައި، ދޫކޮށް ނުލައްވައި. މާނައަކީ ބަލިތަންމަތީގަ އޮވެ ވެސް އެކަލޭގެފާނު ރޭ އަޅުކަން ކުރެއްވިއޭ. އެއްވެސް ޙާލެއްގަ އެކަލޭގެފާނު ރޭ އަޅުކަން ކުރުން ދޫކޮށެއް ނުލައްވައި. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންކަމާ އެކުގަ އަޅުގަނޑުމެން މިފަދައިން ރޭ އަޅުކަމުގަ އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. ޢުމަރު ބުނު ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ރޭ އަޅުކަން ކުރެއްވުމުގަ އެކަލޭގެފާނު ބޭނުން ވަރަކަށް ވަގުތު ހޭދަ ކުރައްވާ ކަމުގަ މިވަނީ އެ ރޭގަނޑުގެ ވަގުތުތައް. އާދެ، އެއާއެކުގަ ރޭގަނޑު މެންދަމުން ފަހަށް ގޮއްސި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އަހުލުން އެ ނަމާދަށް ނަންގަވާ ކަމުގަ. އެހެންވީމަ މީގެން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އެކަލޭގެފާނު ރޭ އަޅުކަމުގަ މެންދަމުގެ ކުރިން ފެށިގެން ވެސް ރޭ އަޅުކަމުގަ އުޅުއްވާކަން. މެންދަމު ފަސްވެއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އަހުލުންނަށް ގޮވާގެން އެ އަހުލުން ނަގާ ކަމުގަ މިއަންނަނީ. އާދެ، އެ އަހުލުންނަށް ދަންނަވާ ކަމުގަ މި ދަންނަވަނީ، ބަޔާން ކުރައްވާ މިއަންނަނީ، ނަމާދޭ، ނަމާދޭ، ނަމާދޭ. އެހެން ވިދާޅުވުމަށްފަހު އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާ ކަމުގަ ވަނީ މި އާޔަތް، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا." އާދެ، އަހުލުންނަށް ތިބާގެ ކަލޭގެފާނު، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ." އާދެ، ނަބީ ބޭކަލުން، އެބޭކަލުންގެ އަހުލުންނަށް އެ ނަމާދަށް އަމުރު ކުރެއްވިކަން މިއަންނަނީ. "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا." އަދި ތިބާގެ އަހުލުންނަށް ނަމާދަށް އަމުރު ކުރުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ މިއޮތީ. އެންމެ ނަބީ ބޭކަލުން ކުރެއްވެވި ކަމެއް. އެއަށްފަހު އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވާ މިއޮތީ، "وَاصْطَبِرْ عَلَيْهَا." އަދި އެކަމުގެ މައްޗަށް ކެތްތެރިވުމަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހަމަ މި ރަމަޟާން މަހުގެ އެ ދަރުމަޔާ ސަވާބު ޙާޞިލު ކުރުމަށްޓަކާ މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން ރޭ އަޅުކަން ކުރެވޭ، ރޭ އަޅުކަން ކުރާ ބައެއްކަމުގަ ވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. އާދެ، އަޅުގަނޑު މިދަންނަވާލީ ޢުމަރުގެފާނު، އެކަލޭގެފާނުގެ ދަރިކަލުން އިބްނު ޢުމަރު، ޢަބްދުﷲ އިބްނު ޢުމަރު، އެކަލޭގެފާނު އާދެ، ކީރިތި ޤުރްއާނުގެ މި އާޔަތް ވިދާޅުވަނީ، "أَمَّنْ هُوَ قَانِتٌ آنَاءَ اللَّيْلِ سَاجِدًا وَقَائِمًا يَحْذَرُ الْآخِرَةَ وَيَرْجُو رَحْمَةَ رَبِّهِ." އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ރޭ އަޅުކަންކޮށް، ސަޖިދަކޮށް، ރޭގަނޑުގެ އެ ޤިޔާމުއްލައިލް، ރޭގަނޑުގެ އަޅުކަން ފުރިހަމަކޮށް، ﷲގެ ޢަޛާބަށް ބިރުވެތިވެ، އާޚިރަތުގެ ޢަޛާބަށް ބިރުވެތިވެ، ﷲގެ ރަޙްމަތަށް އެދޭ މީހާ، އެފަދަ މީހާޔަށް ހުރި މަތިވެރިކަން ބަޔާން މި ކުރައްވަނީ. އެފަދަ މީހާގެ ވާހަކަ މި ބަޔާން ކުރައްވަނީ. އެފަދަ މީހާހޭ ﷲގެ ޙަޟްރަތުގަ ހެޔޮކަން ބޮޑުވެގެން ދާނީ. އެ އާޔަތް ކިޔަވާ ވިދާޅުވުމަށްފަހު ދެން ބަޔާން ކުރައްވަނީ އެއީ ޢުސްމާނުގެފާނުގެ ވާހަކަ. އާދެ، ޢުސްމާނުގެފާނަކީ އެފަދައިން ޢަމަލު ކުރެއްވި ބޭކަލެއްކަން އާދެ، މި އާޔަތުގެ ތަފްސީރުގަ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާ މި ބަޔާން ކުރައްވާފަ މިއަންނަނީ. އާދެ، އިބްނު ޢުމަރު ބަޔާން ކުރައްވާފަ މިއަންނަނީ އެކަލޭގެފާނަކީ އެއީ ރޭ އަޅުކަމުގަ، ރޭ އަޅުކަން ކުރެއްވުމުގަ ގިނަ ވަގުތު ހޭދަ ކުރައްވާ ބޭކަލެއް ކަމުގަ، އަދި ޤުރްއާން ކިޔެވުން ވެސް އިތުރު ކުރައްވާ ބޭކަލެއް. އަދި ރަމަޟާން މަހުގަ މި ޢުސްމާނުގެފާނު ކޮންމެ ދުވަހަކު ޚަތިމު ކުރައްވާ ކަމުގަ ވެސް ބަޔާންވެގެން އައިސްފަ އެބަހުރި. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ރޭގަނޑުގަ ގިނަ ވަގުތު އަޅުގަނޑުމެން ރޭ އަޅުކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެ ވަގުތުތައް އަޅުގަނޑުމެން ހޭދަ ކުރެވޭތޯ ބެލުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، މިދެންނެވި ފަދައިން އެ ރޭ އަޅުކަމުގެ ދަރުމަޔާ ސަވާބު މި މަހަށްޓަކާ ޚާއްޞަވެގެން އަޅުގަނޑުމެންނަށް ދެއްވާކަމުގެ ދޭހަކޮށްދޭ، ދެއްވާކަން ދޭހަކޮށްދޭ އެހެން ބަސްފުޅެއް މިއަންނަނީ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވާ މިއަންނަނީ ރޭ އަޅުކަމުގަ އަދި ތަރާވީޙް ނަމާދާ ބެހޭ ގޮތުން ބަޔާން ކުރައްވާފަ، އިމާމާއެކުގަ އެމީހާ ވަކިވެއްޖެ ކަމުގަ ވާނަމަ، މުޅި ރޭ ރޭ އަޅުކަން ކުރުމުގެ ދަރުމަޔާ ސަވާބު ﷲ ދެއްވާނެ. އަދި މިވަގުތު އަޅުގަނޑުމެން މިސްކިތްތައް ބަންދުވެގެން ޖަމާޢަތުގެ ނަމާދު ނެހެދުނު ކަމުގަ ވިނަމަވެސް، އަޅުގަނޑުމެންގެ ގޭގަ އަޅުގަނޑުމެން އެގޮތުގަ ޖަމާޢަތް ހަދާގެން އެ ނަމާދު ކޮށްފި ކަމުގަ ވާނަމަ، ﷲގެ އިރާދަފުޅާއެކުގަ މި ޙަދީޘް ބަސްފުޅުގަ މިވާ އެ ދަރުމަޔާ ސަވާބު އިންޝާ ﷲ ލިބިގެންވާ ބައެއް ކަމުގަ ވެދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ރަމަޟާން މަހުގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެން ހޯދުމަށްޓަކާ ދެން އޮތް ކަމަކީ އަޅުގަނޑުމެން ޞަދަޤާތް ކުރުން. އާދެ، އެމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހެން މަސްމަހަށްވުރެ ރަމަޟާން މަހުގަ އެކަލޭގެފާނު ދީލަތިވެ ވަޑައިގަންނަވާ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، "أفضل الصدقة صدقة في رمضان." އެންމެ މާތް ޞަދަޤާތަކީ ރަމަޟާން މަހުގަ ދެވޭ ޞަދަޤާތު. އެމަ ޞަދަޤާތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ދެވޭ، އެހެން މީހަކަށް ދެވޭ އެންމެ ހެޔޮ ޞަދަޤާތެއްގެ ގޮތުގަ ވެގެން މިދަނީ އަޅުގަނޑުމެން އާދެ، ރަމަޟާން މަހުގަ އަޅުގަނޑުމެންނަށް އެ ކުރެވޭ ޞަދަޤާތް. އާދެ، ޢުމަރު ބުނު ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި ކަމަށް ޒައިދު ބުނު އަސްލަމް އެކަލޭގެފާނުގެ ބައްޕަގެ ކިބައިން ރިވާ ކުރައްވާ، ބަޔާން ކުރައްވާ މިއަންނަނީ، ޢުމަރުގެފާނު ވިދާޅުވިއޭ، ތިމަންމެންގެ މައްޗަށް އަމުރުވެވިގެން ދިޔައޭ ޞަދަޤާތް ކުރަން. ތިމަންމެން އަތުގަ އޮތް އެއްޗަކުން ޞަދަޤާތް ކުރުމަށް. ދެން ތިމަންނަ ޞަދަޤާތް ކުރުމުގަ އަބޫބަކުރުގެފާނު އަބަދުވެސް ކުރިއަރާދޭ. އެހެންވެ ތިމަން އަބޫބަކުރުގެފާނަށްވުރެ ކުރިއަރާދާން މަސައްކަތް ކުރަމޭ. ލޮބުވެތި އަޚުން، ހެޔޮ ކަންތައްތަކުގަ އެކަކު އަނެކަކަށް ވާދަކޮށް ކުރިއަރާ ދިޔުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ކަމެއް. އާދެ، ކޮންމެއަކަސް އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް އެ އިލާހު އެ ދެއްވާފާވާ އެއްޗަކުން އަޅުގަނޑުމެން ހޭދަ ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އާދެ، އެކަލޭގެފާނު މިދެންނެވި ޢުމަރުގެފާނު ވެސް އެކަލޭގެފާނު އެ ހޭދަ ކުރުމުގަ އަބޫބަކުރުގެފާނަށްވުރެ ކުރިއަރާ ދިއުމަށް މަސައްކަތް ކުރި ކަމުގަ ބަޔާންވެގެން މިއަންނަނީ. އާދެ، ކޮންމެއަކަސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އަތުގަ އޮތް އެއްޗަކުން އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް މިންވަރަކުން އަޅުގަނޑުމެން އެ ޞަދަޤާތް ކުރުމަކީ އެ ދަރުމަޔާ ސަވާބު އިތުރުވެގެން ދާނެ ކަމެއް. ވަކިން ޚާއްޞަކޮށް ޞަދަޤާތް ކުރުމުގަ ތިމާޔާ އެ ގުޅުން ކަނޑާ މީހަކަށް އެ ދެވޭ ޞަދަޤާތަކީ އެއީ މަތިވެރިވެގެންވާ ޞަދަޤާތެއްކަން ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ ވެއެވެ. އަދި ހަމައެއާއެކު ޞަދަޤާތް ދިނުމުގަ ވެސް ތިމާގެ މީހުންގެ ތެރެއިން އެކަމަށް ބޭނުންވާ މީހުންނަށް، ތިމާގެ މީހުންގެ ތެރެއިން އެ މުޙްތާޖަށް، އެ ޙާޖަތަށް ޖެހިފާވާ މީހުންނަށް އެ ޞަދަޤާތް ދިނުމަކީ އެއީ އިތުރުވެގެންވާ ކަމެއް، ދަރުމަޔާ ސަވާބު އިތުރުވާ ކަމެއް، ޞަދަޤާތުގެ ދަރުމަޔާ ސަވާބުގެ އިތުރުން ތިމާގެ ކަމުގެ ގުޅުން ވެސް ދެމިގެން ދާނެ ކަމެއް. އަދި ހަމައެއާއެކުގަ އަޅުގަނޑުމެން ސަލަފުއް ޞާލިޙުންގެ އެ ސިޔަރަތުން އެބޭކަލުން ރަމަޟާން މަސް ހޭދަކުރި ގޮތް، އެބޭކަލުން އެ ރަމަޟާން މަހުގެ ދަރުމަޔާ ސަވާބު ހޯދުމަށް އެބޭކަލުން އެ ކުރެއްވި ކަންތައްތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، ދެން އެބޭކަލުން ރައްކާތެރިވެވަޑައިގެންނެވި އަނެއްކަމަކީ އެއީ އެހެން މީހުންނަށް ކާއެތިކޮޅު ދިނުން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ބަނޑުހައިވެފާވާ މީހާޔަށް ކާއެތިކޮޅު ދިނުން އެއީ އެބޭކަލުން އިސްކުރެއްވި ކަމެއް. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ވެސް ބަޔާން ކުރައްވާ މިއަންނަނީ، ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا إنما نطعمكم لوجه الله لا نريد منكم جزاء ولا شكورا. އާދެ، މި އާޔަތްތައް ބާވާލެއްވިގެން ދިޔައީ، އާދެ، ޢަލީގެފާނާ މެދުގަ ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ މިވަނީ. އާދެ، އެކަލޭގެފާނު ރޯދައަށް ހުންނެވި ދުވަހެއްގަ، އާދެ، ނަދުރު ވިދާޅުވެގެން ރޯދައަށް ހުންނެވި، ޖެހިޖެހިގެން ތިން ދުވަހު ރޯދައަށް ހުންނަވާ. އެގޮތުން އެ ފުރަތަމަ ދުވަހު ރޯދައަށް ހުރެ އެކަލޭގެފާނު މަސައްކަތްކޮށްގެން ގެނައި ރޮށިކޮޅެއް، އެ ރޮށިކޮޅު މުގުރާލައްވަނީ ފާޠިމަތުގެފާނު. މުގުރާލެއްވުމަށް ފަހުގަ އޭގެން ރޮއްޓެއް ފިއްސަވާލައްވައިގެން ރޯދަ ވީއްލުމަށްޓަކާ ތައްޔާރުވެގެން ތިއްބެވި. ތިއްބަވަނިކޮށް ގޭ ދޮރުގަ ޓަކި ޖަހަނީ. ކާކުތޯ ސުވާލު ކުރީމާ ދަންނަވަނީ ކާއެތިކޮޅަކަށް އެދި އައިސް ހުރި މިސްކީނަކީމޭ. ދެން އެބޭކަލުން އެ ރޮށި ދެއްވާފަ، އެބޭކަލުން ފެންފޮދަކާ ކަދުރުކޮޅަކުން ރޯދަ ވީއްލި ކަމުގަ މިއަންނަނީ. ހަމަ އެގޮތަށް ދެވަނަ ދުވަހު ވެސް ރޯދައަށް ތިއްބެވި. އެ ރޯދައަށް ތިއްބަވާ ރޯދަ ވީއްލުމަށްޓަކާ މިދެންނެވި ބީދައިން ރޮއްޓެއް ތައްޔާރު ކުރައްވައިގެން ތިއްބަވަނިކޮށް، ގޭ ދޮރުގަ ޓަކި ޖައްސަވަނީ. ކާކުތޯ ސުވާލު ކުރެވީމާ ދަންނަވަނީ ކާއެތިކޮޅަކަށް އެދި އައި ޔަތީމެކޭ. އެ ދުވަހުވެސް އެ ރޮށި ދެއްވަނީ. ތިންވަނަ ދުވަސް ހަމަ އެގޮތަށް މި ތިއްބެވި. ރޮއްޓެއް ފިއްސަވާލައްވައިގެން ރޯދަ ވީއްލުމަށް ތައްޔާރުވެގެން ތިއްބަވަނިކޮށް ގޭ ދޮރުގަ ޓަކި ޖައްސަވަނީ. ކާކުތޯ ދެންނެވީމާ ދަންނަވަނީ ކާއެތިކޮޅަށް އެދި އައިސް ހުރި އަސީރެކޭ. ވިސްނާބަ، ޖެހިޖެހިގެން ތިން ދުވަހު މަތިން އެ ރޯދަ ވީއްލުމަށް ތައްޔާރު ކުރި އެއްޗެއް މި ދެއްވަނީ ﷲ އަށްޓަކާ އެކަމަށް އެ ބޭނުން ޖެހިފާވާ މީހުންނަށް. އެހެންވެ ﷲ ބަޔާން ކުރައްވާ، ويطعمون الطعام على حبه. އެ މީހުން ކާންދިނީ ﷲ އަށްޓަކާ އެ މީ އޮތް ލޯތްބެއްގެ ބޮޑުކަމުން. ކޮން ﷲ އަށްޓަކާ އެކަމަށްޓަކާ އޮތް ލޯބި، އެ ދަރުމަޔާ ސަވާބު ޙާޞިލު ކުރުމަށް. އެއްދުވަހަކު މިސްކީނަށް، އަނެއްދުވަހަކު ޔަތީމެއް، އަނެއްދުވަހަކު އަސީރަކަށް. إنما نطعمكم لوجه الله. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅަށްޓަކާއި އަޅުގަނޑުމެން މި ކާންދޭން ޖެހޭ. އެހެން އެކަމުގެ ބަދަލެއް، އެހެން މީހެއްގެ ފަރާތުން ބަދަލެއް ލިބުމުން އެދިގެންނެއް ނޫނޭ. ﷲ ގެ ޙަޟްރަތުން އެ ދަރުމަޔާ ސަވާބަށް އަޅުގަނޑުމެން އެދިގެން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިއަންނަނީ، أيما مؤمن أطعم مؤمنا على جوع، ބަނޑުހައިވެފާވާ މީހަކަށް ކާއެތިކޮޅެއް މީހަކު ދީފި ކަމުގަ ވާނަމަ، މުއުމިނަކު ކާއެތިކޮޅެއް ދީފި ކަމުގަ ވާނަމަ، أطعمه الله من ثمار الجنة، ސުވަރުގޭގެ އެ މޭވާއިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާން ދެއްވާނެ މީހަކަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ސުވަރުގޭގެ މޭވާއިން ﷲ އަޅުގަނޑުމެންނަށް ދެއްވާނެ. އެހެން އެ މަތިވެރިވެގެންވާ ސުވަރުގޭގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ކާން ދެއްވާނެ ކަމަށް މިއަންނަނީ. ومن سقى مؤمنا على ظمأ، އަދި ކަރުހިއްކާގެންފާވާ މީހަކަށް، މުއުމިނަކަށް ފެންފޮދެއް ދެއްވާފި ކަމުގަ ވާނަމަ، ފެންފޮދެއް ދީގެން އޭނަގެ ކަރުހިއްކުން ފިލުވާދީފި ކަމުގަ ވާނަމަ، سقاه الله من الرحيق المختوم، އަދި ސުވަރުގޭގަ އެ ސިއްކަ ޖެހިގެންވާ ރަނުން އެމީހާޔަށް އެ ސުވަރުގޭގެ އެންމެ މަތިވެރިވެގެންވާ ބުއިމުން އެމީހަކަށް އެ ބޯން ދެއްވާނެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ ހިމެނީ. އެހެންވީމަ މި މަތިވެރިކަން އަޅުގަނޑުމެން ޙާޞިލު ކުރުމަށްޓަކާ މި މަތިވެރިވެގެންވާ މައްސަރުގަ އަޅުގަނޑުމެން އެ ގިނަގިނައިން އަޅުގަނޑުމެން ކާންދިނުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެން މީހުންނަށް ކާއެތިކޮޅު ދިނުމަކީ އެއީ އޭގެ ސަބަބުން މިދެންނެވި އަޅުކަން ޙާޞިލު ކުރުމުގެ އިތުރުން އަޅުގަނޑުމެންގެ މެދުގަ އެއްބަނޑު އެއްބަފާކަމާ، އަޚުވަންތަކަމާ، ލޯތްބާ، އެކަކު އަނެކަކަށް އަޅާލުމާ، ރަޙުމް ކުރުމާ، އޯގާތެރިވުމާ، މިހުރިހާ ސިފަތަކެއް އަޅުގަނޑުމެންގެ ތެރެއިން ފެނިގެން ދާނެ. އެ ސިފަތައް އަޅުގަނޑުމެން ކިބާގަ އަށަގަންނާނެ. އެ ސިފައެއްގެ ސަބަބުން އަޅުގަނޑުމެން ސުވަރުގެއަށް ވަދެވޭނެ ސިފައެއް، އެ ލޯބިވުން އަޅުގަނޑުމެންގެ ކިބާގަ އަށަގަންނާނެ ކަމެއް އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، لن تدخلوا الجنة، ތިޔަބައިމީހުން ސުވަރުގެ ނުވަންނާނެ، حتى تؤمنوا، ތިޔަބައިމީހުން އީމާން ވެއްޖެއުމަށް ދާންދެން. ولن تؤمنوا حتى تحابوا، ތިޔަބައިމީހުން ލޯބިވެއްޖެއުމަށް ދާންދެން ތިޔަބައިމީހުން އީމާންވި ކަމުގަ ނުވެޔޭ. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެ ލޯބި އުފައްދާދޭ ކަމެއް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ކާއެތިކޮޅު ދީ، އެކަކު އަނެކަކަށް އެހީތެރިކަން ފޯރުކޮށްދީ. އެހެންވީމަ މި މަތިވެރި މައްސަރު އަޅުގަނޑުމެން ހޭދަކުރަމުން ދާ ހިނދުގަ މި މައްސަރުގަ އެ ދަރުމަޔާ ސަވާބު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ގިނަގިނައިން އެކަކު އަނެކަކަށް ކާއެތިކޮޅު ދީ، ކާއެތިކޮޅު ފޯރުކޮށްދީ، އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ހަމަ އެއާއެކުގަ ރަމަޟާން މަހުގެ އެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ހޯދިދާނެ އަނެއް ގޮތަކީ ރޯދަވެރިޔަކަށް ރޯދަވީއްލަން ދިނުން. އަދި ރޯދަވެރިޔަކަށް ރޯދަވީއްލަން އަޅުގަނޑުމެން ދީފި ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމުގެ ދަރުމަޔާ ސަވާބު ބަޔާން ކުރައްވަމުން ބަޔާން މި ކުރައްވަނީ، ރޯދަވެރިޔާޔަކަށް ރޯދަވީއްލަން މީހަކު ދީފި ކަމުގަ ވާނަމަ، އެމީހަކަށް އެ ރޯދަވެރިޔާޔަށް އެ ލިބުނު ދަރުމަޔާ ސަވާބު އޭނަޔަށް އުނިވުމެއް ނެތި، އެއްވެސް އެއްޗެއް އުނިވުމެއް ނެތި، އޭނަޔަށް އެ ލިބުނު ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާޔަށް ދެއްވާނެ. ލޮބުވެތި އަޚުން، ތިމާ ރޯދަވީއްލަން، ތިމާ ރޯދައަށް ހުރެ މީހަކަށް ރޯދަވީއްލަން ދީފިއްޔާ، ތިމާޔަށްވެސް ރޯދައެއްގެ ދަރުމަ، އިތުރު ރޯދައެއްގެ ދަރުމަޔާ ސަވާބު. އެ އަޅުގަނޑުމެން އެ ރޯދަޔަށް ވީއްލަން ދޭ ކޮންމެ މީހަކީ އެއީ ރޯދައެއްގެ ދަރުމަޔާ ސަވާބު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެމީހާ އެ ރޯދަ ހިފީމަ އެމީހަކަށް އެ ލިބުނީ އެ ލިބުނުހާ ދަރުމަޔާ ސަވާބެއް އުނިވުމެއް ނެތި، އޭނަޔަށްވެސް ދެއްވާފަ ﷲ އަދި އެ ރޯދަ ވީއްލަން ދިން މީހާޔަށްވެސް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެއީ ކަދުރު އޮށެއްގެ ފަޅިވަރަކުން ވިޔަސް ވެސް އޭނާޔަށް އެ ރޯދަ ވީއްލަން ދީފި ކަމުގަ ވާނަމަ، އެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ. އެހެންވީމަ މީ، މި މަތިވެރި މައްސަރުގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެން ހޯދުމަށް ކުރެވޭނެ. މި މައްސަރުގަ އަޅުގަނޑުމެން ހޭދަ ކުރާނެ ގޮތާ މެދު އަޅުގަނޑުމެން ވިސްނާއިރު، އަޅުގަނޑުމެންނަށް އޮތް ފަހިވެގެންވާ ފުރުޞަތުތަކެއް. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެހެން ބަސްފުޅެއްގަ މިއަންނަނީ، މީހަކަށް ރޯދަ ވީއްލުމެއް ދީފި ކަމުގަ ވާނަމަ، އެ ރޯދަ ވީއްލަން ދިން ދިނުން ވެގެން ދާނެ އޭނަގެ ފާފަތައް ފުއްސަވާ ދެއްވާ ކަމެއްގެ ގޮތުގަ. ހަމަ އެއާއެކުގަ އެމީހަކު ނަރަކައިން މުއްތި ކުރައްވާނެ ކަމެއް ކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކޮށްދެއްވާފާވަނީ. ހަމަ އެއާއެކުގަ އެ ރޯދަވެރިޔާޔަށް ލިބުނު ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް އުނިކުރެއްވުމެއް ނެތި ރޯދަ ވީއްލަން ދިން މީހާޔަށް ދެއްވާނެކަން މި ޙަދީޘް ބަސްފުޅުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފާ މިއޮންނަނީ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފައި އެބަވޭ، އެއީ ކިރުފޮދަކުން ކީއްކުރަންތޯ، ކަދުރަކުން، ކަދުރު އޮށެއްގެ ފަޅިވަރަކުން ކީއްކުރަން، ފެންފޮދަކުން ވިޔަސް ވެސް، ފެންފޮދަކުން ވިޔަސް ވެސް އެ ރޯދަ ވީއްލުން މީހަކަށް ދީފި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޤިޔާމަތް ދުވަހު ތިމަން ކަލޭގެފާނުގެ ޙައުޟުން އެމީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޯން ދެއްވާނެ. އެކަލޭގެފާނުގެ ޙައުޟުން، އެކަލޭގެފާނުގެ އެ ޙައުޟުން ޤިޔާމަތްދުވަހު ފެން ބޮއެފި މީހަކީ ދުވަހަކުވެސް ކަރުހިއްކުން އަންނާނެ މީހެއް ނޫން. އެ ކަރުހިއްކުމުން ސަލާމަތްވެގެން ދާނެ، ސުވަރުގެ އޭނާ ވަދެއްޖައުމަށް ދާންދެން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެން ކަމާއެކުގަ އަޅުގަނޑުމެންނަށް އޮތް އެއްޗެއް އެހެން މީހުންނަށް ދީ، އެހެން މީހުންނަށް އެ ކާއެތިކޮޅު ފޯރުކޮށްދިނުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މި މާތް މައްސަރު އަޅުގަނޑުމެން ހޭދަކުރާއިރު، ދެން އަޅުގަނޑުމެންނަށް މި މާތް މައްސަރުގެ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެންނަށް ހޯދޭނެ އެންމެ މުހިއްމު އެއްކަމަކީ، ގިނަ ގިނައިން އަޅުގަނޑުމެން ޤުރުއާން ކިޔެވުން. ޤުރުއާން ކިޔެވުމުގަ ގިނަ ވަގުތު އަޅުގަނޑުމެން ހޭދަކުރުން. އާދެ، ރަމަޟާން މަހަކީ ޤުރުއާނުގެ މައްސަރު. އެހެން އެ މައްސަރުގަ ޤުރުއާން ކިޔެވުން އެހެން މައްސަރަށްވުރެ އަޅުގަނޑުމެން އިތުރު ކުރަންޖެހޭ. ސަލަފުއްޞާލިޙުން ﷲގެ އެ ފޮތް ކިޔެވުމުގަ އެހެން މަސްތަކަށްވުރެ އިތުރު ކުރައްވާ ކަމުގަ މިއަންނަނީ. އާދެ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެން އެ ޤުރުއާން މުދާރަސާ ކުރައްވާ ކޮންމެ ރަމަޟާން މަހެއްގަ. ޢުޘްމާނު ބުނު ޢައްފާން ރަޟިޔައްލާހު ޢަންހު ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު، ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު އެކަލޭފާނު ޤުރުއާން ޚަތިމު ކުރައްވާ ކަމުގަ ބަޔާންވެގެން މިއަންނަނީ. ބައެއް ބޭބޭކަލުން ތިން ރޭން ޤުރުއާން ޚަތިމު ކުރައްވާ ރޭ އަޅުކަން ކުރެއްވުމުގަ، އަނެއްބައި ބޭކަލުން ހަތް ރޭން، އަނެއްބައި ބޭކަލުން 10 ރޭން، އަނެއްބައި ބޭކަލުން ޤުރުއާން ނަމާދުގަޔާ، ނަމާދުން ބޭރުގަ ވެސް މިދެންނެވި ފަދައިން ޤުރުއާން ކިޔަވާ. އިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ރަމަޟާން މަހުގަ 60 ޚަތިމު ކުރައްވާ ކަމުގަ އެބަހުރި ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. އާދެ، އެކަލޭގެފާނު އެ ޤުރުއާން ނަމާދުގަޔާ، ނަމާދުން ބޭރުގަޔާ، މި ހުރިހާ ޙާލަތެއްގަ، ހުރިހާ ވަގުތުތަކެއްގަ ވެސް އެ ޤުރުއާން ކިޔަވާ ކަމުގަ މިއަންނަނީ. އާދެ، ބައެއް ބޭބޭކަލުން ރަމަޟާން މަހުގެ ދެރޭމަތިން އެ ޤުރުއާން ކިޔަވާ ކަމުގަ އެބަވޭ. އާދެ، ބައެއް ބޭބޭކަލުން ހަތް ދުވަހުން، އަނެއް ބޭބޭކަލުން ތިން ދުވަހުން، އަނެއް ބޭބޭކަލުން ކޮންމެ 10 ދުވަހަކުން އެ ޤުރުއާން ޚަތިމް ކުރައްވާކަން އަޅުގަނޑުމެންނަށް މި ދޭހަވެގެން މިދަނީ. ކޮންމެއަކަސް އިބްނު ރަޖަބު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަހީ ކުރައްވާފައިވާ ބަސްފުޅެއް އޮންނާން އޮވޭ، ޤުރުއާން ތިން ދުވަހަށްވުރެ ކުރުކޮށް، މާނައަކީ އެއަށްވުރެ އަވަހަށް ޚަތިމު ނުކުރުމަށް އޮތް ނަހީ. އެއާ މެދުގަ މި އިބްނު ރަޖަބު ރަޙިމަހުﷲ މި ބަޔާން ކުރައްވާފަ މިއަންނަނީ، އެ ނަހީ އައިސްފާ މިވަނީ އެއީ އާދައެއްގެ ގޮތުން މީހަކު އެގޮތަށް ކަން ކޮށްފާނެ ކަމަށްޓަކައި، އެގޮތުގެ މަތީގަ ދެމިހުރެދާނެ ކަމަކަށްޓަކައި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެގޮތަށް އެ ބަޔާން ކުރައްވާފަ ވަނީ. އެހެން ނަމަވެސް، މި ފަދަ މަތިވެރިވެގެންވާ މައްސަރެއްގަ، މާތް މައްސަރެއްގަ، ރަމަޟާން މަސް ފަދަ އެ މާތްކަން ލިބިގެންވާ ޚާއްޞަ މައްސަރެއްގަ އެ ތިން ދުވަހަށްވުރެ އަވަހަށް އެ ޤުރުއާން ޚަތިމު ކުރުމަކީ އޭގަ އެވާ ނަހީގެ ތެރެއަށް ވަންނާނެ ކަމެއް ނޫން ކަމުގަ އިބްނު ރަޖަބު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މިވަނީ. އެހެންވެ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މައްޗަށް އޮތީ އެ ގިނަގިނައިން ޤުރުއާން ކިޔެވުން. ދެން ހަމަ އެއާއެކުގަ އެ ޤުރުއާން ކިޔަވާ ހިނދުގަ އެ ޤުރުއާން އަޑުއެހުމާ، އެ ޤުރުއާނުން އަޅުގަނޑުމެންނަށް އަސަރުކޮށް، އަޅުގަނޑުމެން ރުއިން ވެސް އެއީ އަޅުކަމެއް. އެ ޤުރުއާން އަޑުއަހާ، އެ ޤުރުއާން ކިޔަވާ، އެ ޤުރުއާނުގައި އެއްޗަކާ މެދު ވިސްނާފަ، އަޅުގަނޑުމެންގެ ދެލޮލުން ކަރުނަ އޮހޮރާލުމަކީ ވެސް އަޅުކަމެއްގެ ގޮތުގަ ބަޔާންވެގެން މިއަންނަނީ. އާދެ، ސަލަފުއްޞާލިޙުން އެ ޤުރުއާން ކިޔަވާ ހިނދުގަ އެ ޤުރުއާނު އެ ބޭކަލުންނަށް އަސަރު ކުރާ، އެ ބޭކަލުންނަށް އޭގެ އަސަރު އެބަ ކުރޭ. އާދެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ލޯބި ކުރައްވާ އަބަދުވެސް ކޮންމެސް އެހެން މީހެއްގެ ފަރާތުން އެ ޤުރުއާން އަޑުއެއްސެވުމަށް. ބުޚާރީގަ ރިވާވެގެން މިއަންނަނީ، ޢަބްދުﷲ ބުނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވެފަ މިއަންނަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިމަންނަން ކަލޭގެފާނަށް ދެންނެވިއޭ ކިޔަވާ ވިދާޅުވެ ދެއްވާށޭ. ތިމަން ކަލޭގެފާނު އެ އަޑުއައްސަވަން ބޭނުންފުޅުވޭ. ދެން ތިމަން ދެންނެވީމޭ ކަލޭގެފާނަކަށް ނޫންތޯ އެ ޤުރުއާން ބާވާލެއްވުނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް އެ ބާވާލެއްވި ޤުރުއާން ތިމަން ކަލޭގެފާނު ހެއްޔޭ ކަލޭގެފާނަށް އެ އިއްވާ ދެއްވަންވީ؟ އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، "إني أحب أن أسمعه من غيري." ތިމަން ކަލޭގެފާނު ލޯބި ކުރައްވާ ކަމެކޭ އެހެން މީހުންގެ ކިބައިން އެ ޤުރުއާން އަޑުއެހުން. މީގެން އަޅުގަނޑުމެންނަށް އެނގޭ ކަމަކީ، ޤުރުއާން އަޑުއެހުމަކީ ވެސް އެ މަތިވެރި ކަމެއްކަން، އެ ޤުރުއާން އަޑުއެހުމަކީ ދަރުމަޔާ ސަވާބު ލިބޭ ކަމެއްކަން، ޤުރުއާން ކިޔަވާ މީހާޔަށް އެ ލިބޭ ދަރުމަޔާ ސަވާބު ލިބިގެން ދާނެ ކަމެއްކަން. ދެން އިބްނު މަސްޢޫދު މި ވިދާޅުވަނީ ތިމަންނަ ކިޔެވީމޭ ސޫރަތުން ނިސާ ފައްޓާގެން ކިޔެވީމޭ ގޮސް، "فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا." އާދެ، މި އާޔަތް ކިޔަވާ ވިދާޅުވީމޭ، "فكيف إذا جئنا من كل أمة بشهيد." ﷲ ބަޔާން ކުރައްވާ މިވަނީ ކޮންމެ އުއްމަތަކަށްވެސް އެ އުއްމަތެއްގެ މީހުންގެ ކަންތައްތަކަށް ހެކިވާނެ ހެކިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވާނެ. فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މުޚާޠަބުވެގެން މިދަނީ. އެކަލޭގެފާނުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެކަލޭގެފާނުވެސް އެ ހެކިވާނެ ބޭކަލެއްގެ ގޮތުގަ ގެންނަވާނެކަން. އެހިސާބުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވަނީ، ހުއްޓާލައްވާށޭ، ހުއްޓާލައްވާށޭ. އެއާއެކު އެކަލޭފާނު އެނބުރިވަޑައިގެން އެކަލޭފާނުގެ ދެލޯފުޅުން ކަރުނަފޮދު އޮހޮރިގެން ދިޔަ ކީރިތި ކުރެއްވި ކަމުގަ މި އަންނަނީ. އާދެ، ކޮންމެއަކަސް އެބޭކަލުންނަކީ އެ ޤުރްއާން ކިޔަވާ ހިނދުގަ މިދެންނެވި ފަދައިން ކީރިތި ކުރައްވާ ބައެއް. އިބްނު ޢުމަރު، ޢަބްދުﷲ އިބްނު ޢުމަރު ސޫރަތުލް މުޠައްފިފީން ފަށައިގެން ގޮސް، يوم يقوم الناس لرب العالمين، އެ ދުވަހުން އެއީ މީސްތަކުން ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ކޮޅަށް ތެދުވާނެ، ޤިޔާމަތް ތިބޭނެ ދުވަހެއް ކަން ބަޔާންވެގެންވާ މި އާޔަތް ވިދާޅުވެފަ އެކަލޭފާނު ކީރިތި ކުރައްވާ ކަމުގަ ވަނީ، އެއަށްފަހުގަ އެ ސޫރަތުގެ ދެން އޮތް ބައިގެން ކުރިއަށް ނުދެވި އެކަލޭފާނު ނަމާދުގަ އެހިސާބުން ކިޔެވުން ހުއްޓާލާ ކަމުގައި އަންނަނީ. ކޮންމެއަކަސް އެބޭބޭކަލުން އެ ޤުރްއާން ކިޔަވާ ހިނދުގަ އެ ޤުރްއާނު ކިޔަވާއިރު މިދެންނެވި ފަދައިން ކީރިތި ކުރައްވާ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން ވެސް އެ ޤުރްއާން ކިޔަވާ، އެ ޤުރްއާނުގަވާ އެއްޗަކާ މެދުގަ ވިސްނާ، އެ ޤުރްއާން އަޅުގަނޑުމެން ދެލޮލުން، އަޅުގަނޑުމެންގެ ދެލޮލުން އެ ޤުރްއާނުގެ ސަބަބުން ކަރުނަ އޮހޮރިއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް ކުރާނެ ކަމަކީ އެއީ ޔަޤީނުން ވެސް އޮތްކަމެއް. އެހެންކަމާއެކުގަ މި މަތިވެރި މަހުގެ މާތްކަން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ދެން ވިސްނަން ޖެހޭ އެންމެ ފަހު ކަމެއް. އާދެ، އަޅުގަނޑު މިހާ ހިސާބުން ނިންމާލާނީ. އެކަން ތިބޭފުޅުންނަށް ހަނދުމަ ކޮށްލަދީފަ. އާދެ، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ މި މަތިވެރި މައްސަރުގަ އަޅުގަނޑުމެންނަށް އަންނަ އެ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑުވެގެންވާ ރޭ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، "من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه." އަދި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ﷲ އަށް އީމާންވެ، ފުރިހަމަ ދަރުމަޔާ ސަވާބަށް އެދިގެން އެ ރޭ އަޅުކަން ކޮށްފިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާފަ ފުއްސަވާ ދެއްވާނެކަން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެރޭ ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ހުރިހާ ރެއެއްގަ ވެސް ގަދައަޅާ މަސައްކަތް ކުރަންވީ. އެރޭ މި އަންނަނީ ޚާއްޞަ މި ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ، އެހެން ފަހު ދިހައިގަ އޮނަހިރި ރޭތަކު ތެރޭގަ ކަން ވެސް ނަބިއްޔާ ބަޔާން ކުރައްވާފަ މިވަނީ. އެހެންކަމާއެކު މުޅި ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ ހުރިހާ ރެއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަޅުގަނޑުމެން ރޭ އަޅުކަން ކުރުމުގަ ވަގުތުތައް ހޭދަ ކުރަންވީ. އާދެ، ކޮންމެއަކަސް ރަމަޟާން މަސް ހޭދަ ކުރާނެ ގޮތެއް ޚުލާޞާކޮށް ދަންނަވާލެއްޖެ ކަމުގަ އުއްމީދު ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް މި މަހުގެ މި މާތްކަން ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރާ، މި މަހުގެ މަތިވެރިކަން ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރާ ބައެއްކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.